등산 동호회 사람들은 주말마다 함께 여행을 다녔습니다. 이번엔 숲속 캠핑장이었고 저녁에는 고기 굽는 냄새와 웃음소리로 가득했죠. 하지만 자정 무렵 조용해진 텐트 사이에서 이상한 소리가 들려왔습니다. 낮게 웃는 소리, 이어지는 속삭임, 그리고 흔들리는 텐트. 몇몇 회원은 서로 눈치를 보며 그 소리를 외면하려 했습니다. 다음 날 아침 한 회원이 새벽에 찍어둔 사진이 단톡방에 올라왔습니다. 김현철 씨와 최민아 씨가 같은 침낭에 있는 모습이었죠. 그 순간 분위기는 무너졌습니다. 누군가는 분노했고 누군가는 침묵했습니다. 가족 같은 모임이라 믿었던 관계는 순식간에 의심과 불신으로 뒤바뀌었습니다. 결국 두 사람은 모임에서 쫓겨났고 여행을 추억하던 동호회는 배신과 소문만 남은 채 흩어지고 말았습니다. 여러분이라면 그날 밤 들린 소리와 아침의 장면 어디까지 모른 척 하실 수 있겠습니까?